Hello, my subscribers. So guys, finally, dia, ahi paiso ahi, no covid ya saero, mesti na. Ifile agot buaya asa keraman. So, pura bhuk lagi kosya, bharan room bisa bela gibo. So guys, ekhon ese boat. Port Assam Police Battalion, Kahili Para. So guys, feel khon upa agre, nko a mondi ra pae. Iman kini bar ahi ako paharo pori mane rasta tu pura down hai, dholia hai. Okay. Hi, nee, Nazi, nee, how are you? How are you? I'm going to go to the main gate. Biar pada asli mandi tu ya. Guys, finally palu. Ekonda dua gunda hal, itu kami room bisa panas tu deh. So, ikhlas. Muka mau rokil kami rasa ni rokil tu. Tapi sebab mana dada tu deh. Dah sampai apa orang. So, dada tu deh. Ni kita mungkin ikhlas. Kau ini lah. Itu room just nonton ke mana ya sih. Ikhlas sah. Ya, pura kain sah ni ikhlas. Kau ya sih, bodoh nonton. Eku bondo ni, mana sob ke pura plaster kiri, upah thoi di sana. Eh, kanda boleh, gula kubah sese gula sob. Aro, ni hari Yesus kan sila, kami tidak kali balik lagi kita. Yore. Pura, sob. Hamster mana mix tu aisyah ni. Gula sah na. Wow. Eru, kita. Eru so istu dubai le, thoi kau. Kui kau, so kami panik lagi kita poti rumah. Kan kini rumah dia. Ayo ni mak. So, stop. Room kita ni fresh semua. Itu kami ada thinking. Bila tu hagi bagi ni room kita. Kamu semua kelas. Itu bar zoom. Tuh tu kami ada thinking. Itu room. Asal ni file back set thori sebelah. Back up. Room dua tas. So itu pagon file pura. Asal room. Itu ada bathroom. Dua tas. So tu tu ni ada bagi kuih uti kami. Maksud dulu mana? Nak eh kita mana ya kuba? Dada. अपना लगे क्या काम किया सिला हाँ इलेक्ट्रिकल ओ अपना लगे खाए क्या सिला किधर लगे हो जब आएगी ये दारा हरे पूरा इलेक्ट्रिकल काम जिम्मा नसे सब कोई ऐसे क्या नगा लगे सी इंटरव्यू दिया हुआ हाँ जिम्मा रहा तू क्या बात रस्से कर दे सोना तू कौन हटा हटा मो आता हूँ जरा से ये काम जरा से हाँ नोट आत तो गैस माने उतने ही ने खुबीर आते हैं यारों सो हर एक क्लाइंट का खुबीर आना है मोबाइल के लिए सात दिन ठीक नहीं यारों तो गैस ये वर्तमान साइज़ वाला मज़े से यारों साइज़ वाला मैंने खत्म कर दिया ही लिया तो ये गुटे के नाम भी लोगों क मंदिर तो साइड है कि नगा मजा लगी से। तो रे निकल जाओ एक यहाँ पे दिखाए। गैस तो नियमित है हमारो ये तो कलेलो नबिया से ना मैंने दूरी बाल लगी हुआ। तो मैंने मांगो सांगो ये बड़ा खेलो लागो पेट से ब्याह हुआ मैंने। ये बड़ा सब मैंने भात साथ बिसाय हाँ गाई। उधर लोग कुनोहन उधर तो भात नहीं आ जेरो अमी भात तो खाया था को और मैंने टिफिन आने चलो अमी तादें रोटी बनाया नहीं चलो इन्हों तो फिर भार की जमान खबर आई चलो भार खबर आई चलो जेरो राती भात खाएगे ना निकले हल्ला बनाया जो तो गुटाय थोड़ी दूँ बोलो ना भाते ना यार तो अखानों पाई चलो निकले अखानों तो आको अमी है The next day. So guys, bottom budget itu, dua taru, dua budget itu, kalau harpa le, harpa itu alat
উঠি লৈছো তো গাইস সকলোকে গুড মৰ্নিং ফ্ৰম কাহিলি পাহাৰৰ পৰা আৰু মোৰ ৰিপৰ্টিং টাইম আছিলে 8টা বজাত তো গোটেই উঠি কিনে মোবাইল চাই আছে গোটেই মোবাইল চাই ব্যস্ত আৰু কেইটামানতো গা পা ধুই ল'লে ধুনীয়াকৈ বাইছ ঘণ্টা মানে কৰি এদিন গৈ আৰু চ' মই এতিয়া চাম ধুনীয়াকৈ গা পা ধুই ল'লো এতিয়া ভিডিঅ'ত চাই দিব দেই সকলে চ' গাইজ ধুনীয়াকৈ গা পা ধুই আহি গ'লো আৰু এতিয়া মোবাইলটো ধুনীয়াকৈ চাৰ্জ দিওঁগৈ মানে চাৰ্জো নাই ইমান 30 তেনেকুৱা আচ পাচ আছে আৰু তো এই তলত যাওঁ তলত যাই কিনে এতিয়া ধুনীয়াকৈ চাৰ্জ দি থওঁ মোবাইলটো এইখন এইফালে বৰ্ডখন এটা সেই তলত আছে সি মই এনেই ওপৰত বিচাৰি গৈছোঁ তো দি লওঁ ধুনীয়াকৈ এতিয়া মজাকৈ খেলি এচি সোমাই দিছোঁ কি কৰে তো মজাকৈ চাৰ্জ দি ল'লোঁ এতিয়া অকণমান টাইম লৈ থাকক দেই চাৰ্জটো হৈ লওক তাৰপিছত আকৌ ভিডিঅ' কৰিম তাৰপিছত চাই দিব আৰু ভিডিঅ'টো চ' গাইজ ফাইনেলি পুৰা চাৰ্জ দি হৈ গৈ 86% হ'ল 27% আছিলে তো আৰু টোটেল এতিয়া বাজিলে 5:10 হ'ল চ' কেইটামান গ'ল আগত আৰু এতিয়া আমি 4 আছোঁ তাৰপিছত এতিয়া যাওঁ আৰু আমিও মোৰ ৰিপৰ্টিং টাইম 8টা বজাত আছিলে বাকীকেইটা 6:30 তেনেকুৱাতে আছিলে চ' এতিয়া আমি 4 আছোঁ 4 ধুনীয়াকৈ এতিয়া ওলাওঁ ওলাই গৈ আমিও সোনকালে যাওঁ চ' গাইজ ফাইনেলি পালোঁ আহি এতিয়া গেটে মুখৰ আৰু অলপ পিছতে ধুনীয়াকৈ সোমাম আৰু তো ৰানিং হ'ব ৰানিং হোৱাৰ পিছত কি কি হয় নাজানো আৰু ৰখোনে নৰখোঁ ঠিক নে কি হয় নাজানো বাৰু চাই থাকিব ভিডিঅ'টো ঠিক হ'লে আপোনালোকে এই মাছ কালি আজি পাৰ্টি দিব কিন্তু আমাক এই কিবা খুৱাব লাগিব এই কিমান মাৰিলে এই ৰানিংটো 12:07 মাৰিছে তাৰপিছত জামটো সেই নাম্বাৰ কিমান পালি তথাপিও 10 টোটেল আমাৰ গাঁৱৰ ল'ৰা তো সিও ৰখিলে তো তিনিজন ৰখিল টোটেল 16 মানে ট্ৰেকটো 200 মিটাৰ হা গাইজ ট্ৰেকটো টোটেল 200 মিটাৰ দিছে 16 মাৰিব লাগিব ডকুমেণ্ট আৰু চব দুটা দুটা লৈ আহিব মানে ইয়াত ইমান হেৰি কম্পিউটাৰ দোকান নাপায় আৰু এভেইলেবল নাই ইমান ইয়াত চ' মানে চব দুটা দুটা কপি আনিবা আৰু আইডেণ্টিটি প্ৰুফ এটা আনিবা যিকোনো কিবা এটা চ' গাইজ ফাইনেলি পূৰা আমি এতিয়া ওলালোঁ যাবলৈ ইয়াত 3টা পাছ কৰিলে গ'লা ইয়াত 3টা পাছ কৰিলে ভাল ময়ে থাকিলোঁ যি নাই নাই আৰু বাকী 3টামান আছে আৰু সেইকেইটা অলপ দুদিনমান হৈ যাব এই ঘৰটো অলবিদা কৰিলোঁ দাদা বাই বাই ঘৰটো সেই দেই পইচা মিলে গজব বেজতি এতিয়া যাওঁ এতিয়া তো গাইজ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুন চাই আছে প্লিজ কৰি প্লিজ প্লিজ ছাবস্ক্রাইব কৰিব নাপাহৰিব তো আজিলৈ বাই বাই দেই কহা